의사들이 숨기는 장수 음식 5가지 냉장고에 다 있음. 의사들은 절대 말 안 하는 장수의 비밀 지금 공개합니다. 당신의 냉장고에 이미 다 있습니다. 첫째, 계란. 하루 2개면 근육 손실을 막고 뇌 기능이 20% 향상됩니다. 둘째, 김치. 한국인이 장수하는 이유, 바로 이 발효식품 때문입니다. 셋째, 두부. 혈관 청소부라 불리며 콜레스테롤을 확 낮춰줍니다. 넷째, 고등어. 일주일에 3번만 먹어도 심장마비 위험이 절반으로 줍니다. 다섯째, 견과류. 매일 한 줌, 이것만으로 수명이 2년 늘어납니다. 비싼 영양제 필요 없습니다. 이 5가지면 충분합니다. 오늘부터 시작하세요.